បាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នាទីសុភ័ក្រខ្មែរគុកគ្មានអគារនិពន្ធដោយលោកគីមេកោយអតីតសាស្ត្រាចារ្យភាសាខ្មែររៀបរៀងជាអត្ថបទសម្លេងដោយលោកសានសវត្តបាទសូមជឿស្ដាប់ដោយមេត្រីភាពបាទជារិះសួរអលនីងមនស្ដាប់វិជ្ជាខ្មែរពិភពលោកជាទីគោរពប្រមាណជួបគ្នាទៀតនៅក្នុងនេតិសភៅខ្មែររឿងគុកគ្មានអាគារផ្អែកលើជីវិតពិតរបស់លោកគីមមាសកុយដែលកាលពីម្សិលមិញខ្ញុំអានដល់ត្រង់នេះបាទអីទេលោកមាសគ្មាននរណាដឹងទេធ្វើម៉េចទៅលោកមាសបើខ្ញុំឃ្លានទៅយ៉ាងនេះខ្ញុំត្រាំមិនបានទេលោកមាសទោះខ្ញុំដឹងថាប្រាត់នេះវាកខ្វក់ហើយចង្ការវាជ្រុះទៅលើដីនិងចង្ការជ្រុះលើអាចគោក៏ដោយក៏ខ្ញុំនៅតែឃ្លានត្រឹមមិនបានព្រោះពួកខ្ញុំខានបានសាច់ទទួលទានយូរហើយតែមាចង់ឲ្យឯងយកព្រឹកនេះទៅដាក់កន្លែងដើមឲ្យគេវិញណាដល់យប់ស្ងាត់បន្តិចអាក្លឹងមកសិបហៅសុធន់ទៅហូបសម្លរមជូរព្រឹកនំគោសុធន់ទៅដល់កាត់បានឃើញពួកក្មួយក្មួយដួសទុកឲ្យគាត់មួយចានតូចដែលកំពុងតែនៅក្តៅហុយហុយនៅឡើយសុធន់លន់មាត់យីមើលទៅគួរឲ្យឆ្ងាញ់ណាស់ណោះលោកមាសាមើលគួរដែរតាលោកមាអាខ្លាំងនេះយីមិនក៏ស្វិតខ្លាំងណាស់អាខ្លាំងមាទៅមិនរួចទេមាទុកឲ្យក្មួយឯងហូបទៅចុះមិនអីទេទុកឲ្យខ្ញុំបង្ហាយទាំងអស់យកលោកមាហើយតើតានេះគឺជាវគ្គបន្តបីខែកន្លងទៅដែលសុធន់នៅជាប់ក្នុងសមរភូមិបញ្ចិនស្រូវនេះដែលភ័យខ្លាចនឹងពួកខ្មែរក្រហមចាប់យកទៅសម្លាប់សុធន់ខំធ្វើការទាំងយប់ទាំងថ្ងៃនឹងធ្វើទាំងឈឺទាំងជាតែការខំប្រឹងប្រែងរបស់គាត់មិនឥតប្រយោជន៍ដែរព្រោះទង្វើនៃការខំប្រឹងប្រែងរបស់គាត់បានទាក់ទាញអារម្មណ៍តាញៀនឲ្យចូលចិត្តនិងទុកចិត្តលើសមត្ថភាពគាត់មកដល់ចុងខែធ្នូហើយស្រូវតាមកងចាប់ផ្ដើមច្រូតកាត់បានខ្លះហើយចំណែកស្រូវប្រាំងនៅបឹងកៃក៏បានច្រូតកាត់បង្ហើយដែរនៅមុនថ្ងៃបែកគ្នាពីសមរភូមិបឹងកៃតាញៀនបានមកនិយាយនឹងសុធន់តែពីរនាក់ស្ងាត់ស្ងាត់គុនធន់ពុកពេញចិត្តនឹងគុនណាព្រោះគុនបានធ្វើការល្អឲ្យអង្គការឥឡូវនេះគណៈសហករណ៍ស្វ័យជាតិបានបង្កើតសមរភូមិក្តៅមួយទៀតនៅតាក់ធ្នំហើយគណៈសហករបានតែងតាំងពុកជាគណៈសមរភូមិនៅទីនោះពុកចង់បានកូនឯងទៅនៅសមរភូមិតាក់ធ្នំជាមួយពុកតើកូនឯងយល់ថាម៉េចដែរបើពុកចង់បានខ្ញុំទៅនៅទីនោះជាមួយពុកខ្ញុំនឹងទៅតាមពុកបាទពុកលឺមិត្តប៉ុនដែលជាអនុប្រធានកងថាចង់ឲ្យគូនឯងត្រឡប់ទៅធ្វើការនៅក្នុងកងវិញព្រោះគូនឯងជាអ្នកសកម្មការងារគេមិនចង់ឲ្យគូនឯងទៅណាទៀតទេតែពុកបានស្នើជាមួយគណៈសហការរួចហើយដែរថាពុកនឹងយកគូនឯងឡើងទៅនៅឯចំការតាក់ធ្នំជាមួយពុកហើយគណៈសហការក៏បានយល់ព្រមតាមសំណើរបស់ពុករួចហើយដែរបើពុកបានស្នើគណៈសហការរួចហើយនោះខ្ញុំលែងបារម្ភពីការរារាំងរបស់គណៈប្រធានកងទៀតហើយអើពុកបានស្នើនឹងមិត្តច្បងផងនិងមិត្តលីផងខ្លួនឯងកុំបារម្ភអីដែលពុកសួរខ្លួនឯងគឺពុកចង់ដឹងពីចិត្តខ្លួនឯងថាចង់ទៅឬមួយចង់នៅជាមួយគ្រួសារអើខ្លួនថាទៅហើយគឺគ្មានបញ្ហាអ្វីអាចទំនាស់បានទៀតទេហើយនេះខ្លួនឯងត្រឡប់ទៅកងវិញរួចប្រាប់មិត្តពេលដែលជាប្រធានកងលេខ4ថាអង្គការបានដាក់ទឹះឲ្យកូនឡើងទៅធ្វើចំការនៅសមរភូមិតាក់ធ្នំជាមួយពុកហើយប្រាប់គេឲ្យរៀបចំរទេះមួយគ្រឿងនិងគោមួយនឹមទុកឲ្យកូនឯងប្រាប់ផ្ទាល់សម្រាប់បោចុះឡើងតាក់ទងទីការពីចំការមកសហករណ៍ហើយកូនឯងត្រូវមកជួបជុំគ្នានៅការដ្ឋានអន្លក់ជ្រាវនៅថ្ងៃខាងស្អែកនេះវេលាម៉ោង6ព្រឹកជាកម្រិតបាទពុកខ្ញុំនឹងទៅចាត់ចែងតាមការណែនាំរបស់ពុកទាំងអស់សមរភូមិបង្កៃបានត្រូវបញ្ចប់ទៅដោយការខំប្រឹងប្រែងរបស់ពលករគ្រប់មុខសញ្ញាពិសេស
กรมเนี่ยบัญชันบางคำปรังปรายทั้งยุบทั้งไงอัดงงงุยได้เด็กเหมือนบางทุกกรันจำนวนใบไข่เปลจะเจงปีตีนี่ปุยยังมันเนี่ยมันเนี่ยตายบานบันซอลตกนาวันุสาวรีดาจูชัดได้มันอาจบ่มพลิกบานเรียงเรียงคลุนจนนายสุดทนวิ่งเปลกำปุงนำโกนประปนดาตรลับมากองเหล็กบุญวิ่งเกิดบันนึกเคยปีเพริกไก่ทำไมดาเกิดเต่าตัวนอทไงคานใส่นี่มาลิกาบ้องจ้องในเย่ปรับโอนนับไปกับปุ้งเพื่อดำนานี้ปลัวเวจิกาละอ้อประสานะได้ขมิ้นหนาจับอารมณ์หนึ่งลุยสับเยิ้งในเย่ขี้ปีเกตกาสำงัดระบายเยิ้งจ่าตาบ้องเมียนเกตกาสำงัดไอ้ปรับโอนบ้องมาลิกาบ้องเติบแต่บ้านตัวตัวเพริกเกตทำไมมือทีคือองกาบันดาตื้อไอ้บ้องตอนเอาสมรภูมิแต่ทนุ่มในเวลีประคันสายนี่เชี่ยกำหัดตาครองกองยืนเกมีนดาตือเอาเนี่ยนาเตาเนาไอ้นุดูบองเต้อดเมียนเต้โอนไม่อีจังบองนี่เจียกุมนิดตาเงียนนะโอนตาเงียนนะมุ้ยบองคือตามมาเนี่ยเดี๋ยวเจียเมฆไม้กระห้องมาเนี่ยได้เฮ้ยดาวเจียเนี่ยดักนำปุ่นเนี่ยโจรสาวปรังเนาะบังเกยหนุ่ยไอ้แล้วนี่ขณะสหกอบันจัดก่อนเอาเจียประเทียนขณะสมรภูมิจงกาเตะหนุ่มเฮ้ยเกิดบานสนาโดยคณะสหกรณ์แต่งปีคือสมครูนบองอ่อยล้างตะนาวไอแตะทนุ่มจมูกอย่างกวนอ๋อโอนสกายให้บองชายปรับกันทำไมลุยโอนดังสับหายตาคือบองเหม็นจังนาวเฟอร์กาเชียประจำนกนองกองที่เพราะนกนองกองเนี่ยสกปรกจัดจรนัยชนนี่จะรุกปีนี่ปีนู่เหม็นเซาล้อที่แบบบองตะนาวอ่อยง่ายปีกองขมิ้นนนาสเกิดบองนู่บองหนึ่งไอ้เละครุ่นปูนอัฐมาบานรวยครุ่นมือระยะเหมือนข้านนามุ้ยตาเงียนกัดเชื้อมนุษย์สำคัญระบบคณะสหกอพ้องบังกัดปิ้งจัดหนึ่งบองบองหนึ่งคำเพื่อไอ้กวาดกันแต่ตกจัดหรือบองแผ่นเตียนบังโยธาชีวิตระบบบองหนึ่งบานรวยปีสิกเรสลับบานมือเกลียดได้บองดังเต้โอนมันลือธาตาเงียนนี่จะไปจิกเคล็ดต่อสาวมันเนี่ยแต่เพื่อไอ้ประปนตีเฮียนจุ่มนันมุนเราไม่ไม่หนึ่งโกนโกนเรากำเปรียปุ๊บโรคตีปุ่มเนี่ยเหม็นบ้านหมอบตัวสอดไทยนี่นะมาเกิดเจ้ามนุษย์สาหาวโคเคิลแบบนี้ตาบองไอ้รัวนกบายกวัดบานได้หรือเต้เมื่อเป็นหน้าได้เกิดบานดังปีประวัติรูประบอบองหายเป็นนู่ชีวิตบองวิสัยดูสดใสอมบอยจังตุ๊ชในหายบองเหม็นไอ้ทายแต่สาชีวิตบองบานเต้โอนบารมีบองนะบองบองก็บานลือโดยโอนิเย่ยังเม่นแต่บองขมิ้นเพลิบเซิงจระเรบานติดไล่บองดังท่าเกิดเจ้ามนุกายสาหาวหนึ่งได้ดอลเตียนพ้องแต่จนกาลยื่นเตายกขมังมาถวยจิตฉนันนำไปดอสไลปัญหาชีวิตรอยยื่นมาดอมากาลได้บองโยธาบองหนึ่งอายเพื่อเอาแต่ยินล้วงกุมนิดถ้าบองเจ้ามนุกได้เมียนจัดสมาร์ตรองหนึ่งองค์การบอกปู่เวียมันเนี่ยโอนบานดังให้ท่าบองสับไงนี้มันได้เมียนสเกลสอกสอลายบองบันดังครุ่นทาชีวิตระบบวองมันบานกวงวองยู่เตะเตะบองจ้องตะนุขนองปรีสกเลือคือบองมันบ่มน้องตะเมือลอ่อยสกอลปรีหนึ่งเมือลเจาะละห่อตรองน้าดัดบองไอรถเจนเตอร์ประเทศไทยบานแต่โอนเอาแต่บารมีพวกบองเพราะบองในชงายปีกรุษาปีเสชงายปีโอนนะระลึกดัดบองเจนตะเฟอร์การในสมรภูมิโอนนึกระลึกดัดบองครั้งนะโอนบันบายบอนนวัตถสัสสิขนองโลกเอาช่วยทาเรซาดรูบองไอบองบันชลองพัดปีกรักกายจังไรซับแบบอย่างโอนโยธาบองตอนเอาชงายปีกองประสายเจียงนกนองกองได้แต่จัดโอนมันดักอะไรปีบองเต้โอนจังเอาแต่บองนกบายกบายรูโอนมันเป็นครั้งโอนนึกเคยทากรัวซาดักไม้กระห้องยกเท้าสำหรับจังครูจังครัวนุชีกาประสามอย่างได้เพราะชีกาเป็นจับตกในกรุซาเป็นอ้อยมีนกาชีจับเวงอันไลโอนกุมตันอสังคมอ๋อซะเรื่องเต้าแต่ต่อสู้รอโหดดังห้ามจังกร่อยบองนอตามีนสังคมให้บองหนึ่งความไทยชีวิตบองอ๋อยกว้างดำใบอนาคตในกรุซาหรือบ่อยยื่งเปียบองเนื้อฉงายสมโอนเมื่อไทยโกนยื่งอ๋อยบานรอพ้องให้เฉลียดเปียคละเมื่อไทยตำปุกจุ่มหนูบองพ้องนะประกวดเมียนไวจ้าหนึ่งเมียนจุงงื้อประจำกายเตี้ย
ពេលបងនៅជាមួយតាញៀនដែលជាមេខ្មែរក្រហមនោះត្រូវបងប្រុងប្រយ័ត្នខ្លួនកុំបីមានការធ្វេសប្រហែសោះកិច្ចការស្រាវធ្ងន់បងត្រូវចេះប្រមាណកម្លាំងព្រោះបងច្រើនភ្លេចខ្លួនគឺបងធ្វើការច្រើនតែបង្ខំឲ្យរួចដោយមិនចេះសំចៃកម្លាំងម្ដងណាទេបងត្រូវដឹងថាសម័យនេះជាសម័យកុម្មុយនីសជាសម័យសមូហភាពគឺធ្វើការរួមគ្នាមិនមែនយើងធ្វើតែម្នាក់ឯងណា ដូច្នេះបងត្រូវចេះរំលែកកិច្ចការឲ្យគេឯងជួយធ្វើខាងផងណាបានអូនរំលឹកបងសូមអរគុណអូនហើយចំពោះបងបងតែងតែភ្លេចរឹងលើកទោះបីបងដឹកនាំគេធ្វើការអ្វីក៏ដោយក៏បងមិនដែលនៅស្ងៀមដែរគឺបងតែងតែជួយដល់អ្នកដែលធ្វើការជាមួយបងរហូតមើលទៅទម្លាប់នេះដូចជាមិនងាយកែបានទេអូនយីបង នេះមិនយ៉ាងដែរដែលយើងនិយាយគ្នារហូតតាមផ្លូវធ្វើឲ្យពេលវេលាហាក់ដូចជាខ្លីបន្តិចឃើញទេឥឡូវនេះស្រាប់តែយើងបានមកដល់កូនខ្ទមកំសត់របស់យើងដែលមិនដឹងខ្លួននៅថ្ងៃបន្ទាប់សុធន់បានទៅរាយការណ៍ប្រាប់គណៈប្រធានកងពេលតាមការណែនាំរបស់តាញៀនប្រធានកងពេលបានបញ្ជាទៅមិត្តប៉ុនឲ្យជួយរករទេះមួយនឹងគោមួយនឹមមកប្រគល់ឲ្យសុធន់ មុននឹងចេញពីការដ្ឋានមិត្តប៉ុនជាដៃស្ដាំរបស់ប្រធានកងនិយាយប្រាប់មិត្តពេលថាតាញៀនមិនគួរដណ្ដើមយកសុធនពីកងរបស់យើងសោះខ្ញុំស្ដាយសុធនណាស់ព្រោះគាត់បានជួយយើងបានច្រើនប្រការណាស់តែឥឡូវគាត់បានទៅគេហើយមកដល់ផ្ទះវិញសុធនបានរៀបរាប់ប្រាប់ភារយាគាត់តាមដំណើរអូនម្ដងនេះដូចជាស្រួលដល់ហើយស្រួលរឿងអីទៅបង បងនេះកម្មាភិបាលកងដូចជារយៈតៈនឹងបងខុសពីលើកមុនមុនណាបងគ្រាន់តែប្រាប់គេថាអង្គការដាក់ទឹះឲ្យបងទៅនៅតៈធ្នឹមជាមួយតាញៀនគេម្នាក់ម្នាក់ហាក់ដូចជាដឹងខ្លួនមុនអញ្ចឹងគេគ្មានសួរបងមួយម៉ាត់សោះបងស្នើសុំអីគេរកឲ្យបងភ្លាមមួយរំពេចឥឡូវនេះបងមានរទេះមួយនឹងគោមីនឹមដែលអាចជួយសម្រួលដល់បងច្រើនណាស់ពេលនេះកង្វល់ក្នុងចិត្ត ដែលបងមានអសេសសល់គឺការរស់នៅដ៏សែនឆ្ងាយពីគ្រួសារឪពុកបងប្អូនហើយនឹងការទៅរស់នៅក្បែរមេពេជ្ឈឃាតដែលជាគណៈសមរភូមិសូមបងទៅចុះធ្វើយ៉ាងណាឲ្យតែបងមានជីវិតគង់វងនោះអូនសប្បាយចិត្តណាស់ទៅហើយអូនយល់ថាបងបានធ្វើអំពើល្អច្រើនទេវតាមកជាតាមជួយថែរក្សាបងជាមិនខានសូមឲ្យបានតាមមាត់អូនចុះណា លោកលានៀងមានស្ដាប់ជាទីគោរពរាប់អានវគ្គស្ដីពីសមរភូមិស្រែប្រាំងនៅបឹងកៃក៏ចាប់តែត្រឹមនេះថ្ងៃក្រោយខ្ញុំនឹងលើកយកវគ្គស្ដីពីសមរភូមិចំការតាក់ធ្នឹមយកមកអានជូនលោកលានៀងស្ដាប់ស្ដាប់ថ្ងៃនេះសូមអរគុណនិងជម្រាបលាបាទប្រាប់ខ្មែរប្រុងស្រីនេះជានាទីបង្ហាញពីទស្សនៈសង្គមនិងនយោបាយរបស់លោកបណ្ឌិតកែមលី កាលពីសប្តាហ៍មុនខ្ញុំបានអានឯកសាររបស់លោកបណ្ឌិតកែមលីមកដល់ចំណុចអ្នកនេសាទទី5បានកសាងគូលការណ៍របស់ខ្លួនបានដល់ទីដៅរបស់ខ្លួនហើយសម្រាប់ថ្ងៃនេះខ្ញុំសូមបន្តជូនមកមើលទស្សនៈមួយទៀតដែលលោកបណ្ឌិតចង់បង្ហាញពីកីឡាករបាល់ទាត់នយោបាយអាជីពដែលមានសេចក្តីបកស្រាយដូចតទៅនេះ ភាពជោគជ័យនៃកីឡាករអាជីពនៅក្នុងប្រទេសកម្ពុជានឹងនៅលើពិភពលោកត្រូវការទួនាទីច្បាស់លាស់លេងស៊ីចង្វាក់គ្នាល្អការងារជាក្រុមភាពរលូនក្នុងការលេងគូរូបវិន័យការលើកទឹកចិត្តល្អនិងកីឡាករនីមួយៗមានសមត្ថភាពវិជ្ជាជីវៈមានសិលធម៌ខ្ពស់ក្នុងការលេង នឹងក្នុងការរស់នៅប្រចាំថ្ងៃលើសពីនេះភាពយុត្តិធម៌នៃការលេងត្រូវការអញ្ញាកណ្ដាលដែលមានវិជ្ជាជីវៈឯករាជ្យនិងកាត់ក្តីដោយមានភាពយុត្តិធម៌បំផុតទួនាទីសំខាន់ក្នុងការធ្វើនយោបាយឬលេងកីឡាឲ្យមានវិជ្ជាជីវៈត្រូវមានទួនាទីច្បាស់លាស់
ឬគណៈកម្មការនយោបាយឬខ្សែបម្រើប្រយុទ្ធមីតហ្វីលឌើសប្រធានគណៈបកឬអ្នកនាំលេងភ្លេមេកឺខ្សែកណ្ដាលអនុប្រធានបកឬខ្សែកណ្ដាលសេនត្រលអគ្គលេខាធិការឬគណៈកម្មការនយោឬខ្សែបម្រើវិងបែកនិងខ្សែការពារឌីហ្វេនដឺសអ្នកគ្រប់គ្រងធនធានមនុស្សរដ្ឋបាលហិរញ្ញវត្ថុឬអ្នកចាំទីហ្គោលគីប័រនិងក្នុងនោះដែរត្រូវមានក្រុមគ្រូបង្វឹកមួយក្រុមឬក្រុមរៀបចំគោលនយោបាយក្រុមកីឡាសំទោសក្រុមកីឡាក្រុមកីឡាករមួយក្រុមមួយក្រុមដែលមានគ្នាដល់មួយអ្នកគឺមានតួនាទីច្បាស់លាស់មានប្រធានក្រុមដែលជាអ្នកដឹកនាំល្អអ្នកចាំទីស្វិតស្វាញខ្សែការពាររឹងមាំខ្សែបម្រើដ៏ល្អសម្រាប់បម្រើឲ្យខ្សែប្រយុទ្ធនិងមានខ្សែប្រយុទ្ធដ៏រហ័សមានទេពកោសលខ្ពស់ក្រុមគំនិតគូវាសនិងបង្កើតគូលនយោបាយជាតិគូលនយោបាយគណៈបកយន្តការឬប្រព័ន្ធនិងរៀបក្រឡាសម្រាប់លេងបានល្អគ្រូបង្វឹកមានប័ណ្ណពិសោធន៍និងមានជំនាញច្បាស់លាស់ម្ចាស់ជំនួយមានការគ្រប់គ្រងដោយមិនបានគិតពីតំណែងនិងផលប្រយោជន៍នឹងអ្នកគ្រប់គ្រងល្អចូលរួមគ្រប់គ្រងយ៉ាងសកម្មបំផុតតាមទួនាទីរៀងៗខ្លួនក្នុងការស្រែកហ៊ោសម្លុតលើគូប្រកួតម្ខាងទៀតក្នុងក្រុមកីឡាករត្រូវរៀបចំក្រុមយុវជនឬអ្នកជំនាន់ក្រោយដែលមានសមត្ថភាពនិងមានវិជ្ជាជីវៈក្នុងយន្តការទាំង11អ្នកនៃក្រុមចំណែកក្រុមកីឡាករมันមានអាជីពលេង11នាក់តែពេលដែលបាល់រត់ទៅដល់ទីណាគេតែងតែឃើញកីឡាករគ្រប់គ្នាទៅដល់ទីនោះមានពេលខ្លះអ្នកចាំទីក៏ឡើងទៅសុទ្ធទៀតផងរត់តាមប្រធានក្រុមហេតុអ្វីកីឡាករចាស់ចាស់ដែលមានបទពិសោធន៍និងមានជំនាញតែមិនមានកម្លាំងនិងទឹកចិត្តគ្រប់គ្រាន់នៅតែបន្តលេងដណ្ដើមគ្នាសុទ្ធនិងរត់តាមប្រធានក្រុមកីឡាកររបៀបនេះនៅលើពិភពលោកខ្លាយជាគ្រូបង្វឹកនិងជាអ្នកចាត់ការទូទៅម្យ៉ាងវិញទៀតមានកីឡាករខ្លះអាងតែខ្លួនជាប្រធានក្រុមរត់ពេញតារាងទៅវិញមិនគិតថាខ្លួនឯងរត់លែងរួចទេនិងមិនគិតថាខ្លួនជាអ្នកចាត់ចែងលេងពេលខ្លះទៀតលេងតែឯងពេញតារាងបាល់តែម្ដងលើសពីនេះទៅទៀតប្រធានក្រុមនិងគ្រូបង្វឹកតែងតែរំលោភលើកូនក្រុមក្នុងការដណ្ដើមសមាជិកក្រុមសុទ្ធមានពេលមួយនោះប្រធានក្រុមបានអួតខ្លួនឯងថាខ្លួនមានសមត្ថភាពនិងដើរតួនាទីគ្រប់យ៉ាងដូចជាខ្សែប្រយុទ្ធ Strikers ផងខ្សែបម្រើប្រយុទ្ធ midfielders ផងអ្នកនាំលេង playmaker ផងខ្សែកណ្ដាល central ផងខ្សែបម្រើ wing back ផងខ្សែការពារ defenders ផងនិងអ្នកចាំទី goalkeeper ផងនេះជាគំរូអាក្រក់មួយដែលធ្វើឲ្យមានទំនាស់នៅក្នុងក្រុមសម្បើមកចោมันធ្វើជាក្រុមបិទបង្កយោនឹងធ្វើឲ្យក្រុមរបស់ខ្លួនកាន់តែអន់ទៅអន់ទៅសំណាងមិនល្អនៅស្រុកខ្មែរមានកីឡាករពីរក្រុមអាវខៀវនិងអាវក្រហមមានទម្រង់លេងដូចគ្នាគឺពេលប្រធានក្រុមទៅណាកីឡាករទាំងអស់ទៅទីនោះសំបើបង្កយោវត្តបន្ធរហែហមវប្បធម៌លើកជើងវប្បធម៌លុតក្រាបដើម្បីតំណែងនឹងមុខនេតិសម្បិនពកចោវិញពេលខ្លះឡើងទៅសុទ្ធទាំងអស់គ្នាម្នាក់ម្នាក់ចង់ទៅសុទ្ធ
ดันดามคเนสุดคลายมันบานสุดมากู้อ้อยอ้อสำนักบ้านมาดอลจึงมีตัวนิติสุดแต่ใบจึงเงี้ยตัวสู้ประเทศกรมสันตาเอาขยมสุดตัวหน้าสุดตัวเกหรือมวยสุดตัวตีกลนไอเมียนปีคลาเตียนมันสุดคลวนไอ้ใบจะตุกเอาประเทียนกรมสุดตัววิ่งได้คลวนมันทัดจำตีตังได้เต่าสุดกรมกีฬากรเมียมนี้ชีวิตระบอกกรมไอ้สลับหนึ่งบัตรปิชาในอยู่ใบนี้เติมเปลี่ยนขังมุกเนื้อสระขมายกีฬากรอ๋อได้เมียนวิชีชีวะตรำเต่าชราตามันเมียนตัวในตีเลงมันเมียนโอกาสเลงนังปมเมียนตัวเนตีฉบับหล่อรองจำแต่บัญชีประเทศกรมบาตัวเจดังถานี่สิกาตะทูลข้อเท้ากลุ่นไอกัดดาวิเมียนเกลาก็ล้อชนะได้ผู้กี้มันโยกเจ็ดตกดะบาตัวสิกีดังถาไอทัวกรมเมียนสมัติเพียบผู้กัดดาวิวัดปทอกรุษานิยมบ้านดอกชื่อนครสุขุมขมายตัวใบดังถักโกนประปนหนึ่งเงียบประปนคลุนไอเลี้ยมันบ้านหล่อก็ได้ก็สกจัดด่าไอเลี้ยแต่งขมิ้นวิจิจิเวะหนึ่งเลี้ยยูเตอร์ทัวร์ไอกรมจ่อซอยก็มีนอันยากันด่าตายแต่ด่าตัวเนื้อตีกรอนตายเชี่ยเนาะบ่มร้าวไอกรมมาคางเตี้ยคือกรมเอากระห้องได้ช่วยชี้อัญญากระดาลพองนั่งช่วยตัดเอากรมเอากระห้องพองการเลี้ยงปรามเลือกกระลอมหมกกรมเอากระห้องสอยนะเหมือนเมียนสมัติเพียบมันเมียนประจีประยิบเพียบเต้สมบัติวงกุญแจทนเทียนจราอันแต่เลี้ยมันไอสมบัติวงกุญแจวิ่งแต่ตุกตัวชี้จุดนี้โดยซาได้อัญญากระดาลมันเมียนยึดติดท้อนั่งไอกระยิตามปุตเป็นเลยเลือกที่ปรามนี่กรมกีฬาก็ไปเอาคิวชนะหรือกู้แต่เมียนกีฬาก็เอาหอมมันอ่ะใบเชี่ยประกาศครูนไอ้ท่าชนะตัววิ่งหนึ่งอัญญากระดาลช่วยควบคุมรัฐพอลแต่งนุไม่ยากติดอัญญากระดาลกรอนแต่ดาวตัวเนตดีพร้อมกันใจตามประเทศกรมกีฬาก็เอาหอมปั่นนอกบาดขยมสมบัติตรมนี้ยมหนึ่งอาบันตอนเพียบันตอบนุสัปดากรายมุนนองใบที่บอมโอนยมสมจูนโอดำกระเตที่ผมเปิลระบำบันดการเลยแต่เมียนสิกไดธาประสันบายืงมันเพียยิมเพียบาลจมือบาสบาทประกัดจิชลองตัวโกงโกนชราเอิญจำนวนบันตอตัวเตียมีเงาดอมีนดอมไล่เงาปรับมาปรุงใส่มีเกี่ยวกับคิดท่องสาววิจุมาพิภพโลกเรียบเรียงชุนบอมโอนสนับบีรัตมินิโซตาสหรัฐอเมริกดาวสิกาได้กรุปรอบอ่านนังสลายนัสมักสมอาคุณนังสมจุนเรียบเลี่ยปัญหาบอกขมายเยิ้งคือเยิ้งเมียนตุ่มลวบตามประเพณีโรยชน้ำบาบาสันจะย้อนไปทำเหมือนน้ำประเพณีโรยชน้ำโครงการปึ้งแปะเลเมดังน้ำเยิ้งจะขมายตายแต่สวายโรคประบาดทอมักเปรอะใส่อาเมตรัยอาหมอกดักจมอกทั่วไว้ครุ่นไอได้ขมิ้นเมย์ขมิ้นก้อยมินบานหุ่นลายบานโลบันดิตกาฟาเปียงเมตบานสเสกนองบัดวิจารณกถาบอกโลกกรามจำนองเชิงท่าประช่างหนึ่งระบอบประกาศได้ขยมบานเลิกยมมาอ่านจุนสนับแต่หายนุ่งท่าเชียอากุศลได้ขมายทับแต่ร้อนเอากรามวับปทอมุยได้ตุ่มหลับขมายจราอันร้อยฉน้ำตุ่มลวบดับบานคล้ายเตจีประไปนี้ดอปิเซตระหดตัวสับไงนี่คือขมายตระตายกรุบตระตายบ่มรากาเปียหนึ่งตระตายสมอตรังจมพัวบกวลไม่ดักน้ำระหดพอดชีวิตแต่ขมายยืงละมงชอบชกวดประกับมุก
ជឿលើពួកមេដឹកនាំបានហើយឬនៅប្រកបណាស់យើងមិនអាចជៀសផុតពីត្រូវអ្នកដែលពូកែជាងខ្លាំងជាងឆ្លាតជាងមានឱកាសច្រើនជាងគឺសំណាងល្អជាងគេដឹកនាំយើងនោះទេតែដល់ពេលហើយឬនៅដែលខ្មែរគួរចាប់ផ្ដើមចេះគិតពិចារណាប្រៀបធៀបចេះជ្រើសរើសមនុស្សល្អពិតៗ มันแม่นละอคลายๆมาធ្វើជាមេកោយដែលយើងដើរតាមនេកហឬនេខយកមកធ្វើជាមេតាមកពីកត្តាអ្វីខ្លះនេកមុខមាត់ល្អនេកស្លូតបូតនេកនិយាយពីរោះនិយាយពូកែនេខមានចំណេះខ្ពងខ្ពស់ឬនេខជាមនុស្សមកពីវណ្ណៈដឹកនាំ เอาเวียเจเนดักน้ำโกนเวียเตราใต้ปูกายเจเนดักน้ำโดยเอาเวียได้อย่างดิฉันหรือเวียมันประกาศท่าแบบหนึ่งระหูหนุ่มเต้แบบประไปนี้ขมารับโรยชนะมหาเลยบันบัดบานขมารเอากรุบปฏิบัติตุ่มเนียมตุ่มรับอย่างเมืองมัดคือตุ่มรับสไฟประวัติตุ่มรับบรรทออปุ้ย ตุ่มรับเฟอร์ไว้หนึ่งกิดเอาไว้โดยดัดทรับบานเฟอร์หนึ่งกิดตามวิธีออโตมาติกมาให้ได้ให้เป็นบัตรเปล่าปัญญากรันแต่จุดบูตองเต้าบานให้โลกมนุษย์กาฟาเพียงเมตบานวิจาร์ต่อตัดเตียธาประไปนี้โรยฉน้ำบันดาขมายขนองตรงเซวเพียบโลกหาแต่เซวเพียบอิมตาติสเพียบแต่งคล้วนแต่งพนัดกำหนดคู่ขบาล คือมันเอาเรื่องเกิดเครียดใจปิดสายบรรทัดตุ่มเนียมตุ่มรอบนุ่งเตะแต่นี้เธอเอาแรงสเตะดำนาคิดกูกราวประอบแต่อังกฤษเขาท่า thinking out of the box คือคิดมันโดยเกโดยไอ้มาคิดเอาข้อปีตุ่มรอบในกาเกตแต่อันนี้เธอเอาการจีอุปสรรคต่อการเตะที่พิจารณาหนึ่งการปรามโนกระแตะโนกาสมาสมัยในประดิษฐ์ ដែលជាឧបករណ៍សំខាន់ចាំបាច់សម្រាប់ការអភិវឌ្ឍនិងការជឿនលឿនទៅមុខដើម្បីធ្វើឲ្យខ្មែរបច្ចុប្បន្នជប់ជប់ជំពាក់នឹងវប្បធម៌រយឆ្នាំនេះខ្មែរចាំបាច់ត្រូវមានការសិក្សាដែលសពថ្ងៃនេះជាមួយនឹងបណ្ដាញសង្គមនានាខ្មែរចេះដឹងបាទដឹងរឿងអ្វីៗច្រើនជាងធម្មតាមិនដូចសម័យមុនសម័យទសវត្សឆ្នាំ 60 70ដើម70បាទយើងគ្មានអ៊ីនធឺណិតគ្មាន Facebook គ្មានអីមកជួយទេដល់សប្តាហ៍ថ្ងៃមានបាទដូច្នេះខ្មែរភ្ញាក់រលឹកជាងតែយ៉ាងណាក៏ដោយធ្វើបើខ្មែរដឹងខ្លួនថាអ្វីជាអ្វីតែក៏នៅមានកត្តាមួយសំខាន់គឺប្រយោជន៍ផ្ទាល់ខ្លួន ដូច្នេះខ្មែរត្រូវដឹងខ្លួនថាគ្រាន់តែដើម្បីផលប្រយោជន៍ផ្ទាល់ខ្លួនខ្មែរមិនកប់បីពលីផលប្រយោជន៍ជាតិដល់អត់ដងអត់ដំនោះឡើយបញ្ហាវានៅត្រង់មនុស្សមិនថាចំណិនណាទេគេមិនសូវគិតពីផលវិបាកនៃអំពើរបស់គេឡើយបើផលវិបាកនោះមិនធ្លាក់មកលើខ្លួនគេឬក្រុមគ្រួសាររបស់គេយ៉ាងទន់ហន់ទេនោះឧទាហរណ៍ជិះម៉ូតូត្រូវពាក់ មួកសុវត្ថិភាពបើអ្នកឯងមិនពាក់អ្នកឯងនឹងប្រឈមផលវិបាកពីរប្រការទី1គឺភ្លាមៗយ៉ាងតឹងតែងគឺនឹងត្រូវប៉ូលីសចរាចរណ៍ចាប់ផាកពិន័យនឹងទី2ពេលមានឧបទ្ទវហេតុបោះតបុករឺជលនឹងយានយន្តដទៃទៀតអ្នកមិនពាក់មួកសុវត្ថិភាពក៏នឹងមានរបួសធ្ងន់ធ្ងរអាច ដល់ស្លាប់ទៅទៀតតែបើមានមួកការពារក្បាលអ្នកអាចនឹងទទួលរងរបួសត្រឹមបាក់ដៃបាក់ជើងរលាត់ក្បាលជង្គង់ឬស្អីតែប៉ុណ្ណោះការពិតទាំងនេះបានធ្វើឲ្យមនុស្សពាក់មួកបាទពាក់មួកបើមិនពាក់ទេត្រូវផាករឹកលែងតែនៅក្នុងសង្គមដែលគេមិនអើពើដូចសង្គមស្រុកខ្មែរផាកផងមិនផាកផងច្បាប់មិនមែនជាច្បាប់ស្អីបែបហ្នឹងធ្វើឲ្យមនុស្ស មិនអើពើបាទឥឡូវនេះនាងមានស្ដាប់ជាទីគោរពប្រាប់អានតើយើងអាចស្វែងរកមេដឹកនាំបានដោយវិធីណាកាលបើក្នុងពិភពសព្វថ្ងៃនេះវាពោពេញទៅដោយមនុស្ស
ดาลมินสุจริตบาทมันทายกิตุจริตเตตามินเสาสุจริตมินสมอตรองจัดมินบริสุทธิ์คือจะจัดเบาปลาครุบโอกาสดิฉันนู้บาสันจะสู้ขยมขยมก็มันดังเจนหนึ่งจุ่มเรียบอย่างหนาได้กล่าวปีสมอยบองพระโอนโกนขมุยสังเกตเมลถาเมดักนวมหรือไปกิจวนดาจังมักเพื่อจะเมดักนวมเยอะนุ้งกับใบเมียนเซลเมียนท่อนออกของคลุ้นมายกงี้งี้ยื่นเตาสัวถ้าตาเมดักนวมกันเซลพรำได้หรือตีบ่าผู้กายขางเบียดเบียนเยยีชีวิตเกย์โดยอาขวางหนึ่งตะโกลหุ่นบ่าวีรับตั้งแต่ปีตัวอาขวางดาลที่อาดดขมายกระห้องเวสำหรับมนุษย์รับมันอ้อแถมยังทลับจีขมายกระห้องกันเจียยุนตัวทีย่ยุนเป็นเจียเอาสำหรับปรำรอยเนี่ยอาจังไรนี่เวสำหรับมวยพันเนี่ยดำไปพกับจัดจะวายยุนหรือเปล่าพระปนเวมีเงื้องทีเตอร์ก็จะเคียดตะการินีดาทัดเนาปีกร้อยกาสำหรับปิสิตปิลิกาหายก็เนาเมียนขมายจิจราเนี่ยเตี้ยละบางย่อมสมินเรียบรับเอาเกตกรรมดับบานประพฤติลางดอยปุ่มมนุษย์ปุ่ยหุ่นนี่นุเตเนาเมียนหุ่นโตหุ่นตังหุ่นต่อยหุ่นตุยไอจราเนี่ยเตี้ยบ่าเพราะวิจารณ์เป๊กบ่ารับมันนี่นี่เยปีเซลปานาเตปาตาเวเรมันนี้สิกขาปัตยังสมาติเยมิสไลปีอัติเนียเตียนเซลนะอัติเนียเตียเนียเวระมณีคือกิริยาเหมือนกันโยกระบอตรับเนตเตยอะควางเวพลอนมันตรัมแต่โยกธรรมดาเตยคือเวพลอนธรรมดองพระเดชเดวินาสับไงเมียนมาจ้าพันเกบะแต่อากระใบควะเวมันระวลเลยเวจัดตุกทาเจียใจหยพลใจพันเอาหมายไว้ไอ้บ่ามาจ้าเกณฑ์เอาจึงงงงนุ้งเกณฑ์จำบัดเราแต่บ่บองเตะปลัวปัวอาจจังไรขมายกระห้องแบบดังเกณฑ์จังบีเตะกาพิชนามาปันบำบุญร้อยจัดสับปรำไอ้ปัวอาปลายแทนจะยุ่งนั่งโจลเมาลำดามโยกเตะเกณฑ์เธอให้เดาสัตตปัวอามุกกระบ่าไอ้เวทประกาศท้าเจียใจพันบ่าจิตกร้อยสมัยเวียนเอาตะนงรูงพนมรูงไอ้ดาวก็มาเมียนพระเจ้าเนากราปีนี้เมียนเซลใบคอเตี้ยคือกาเมในเยิงเคยย้ายท่ามันท่าอาควางกำศคาหรือตัวเจียสำรังซีก็ได้ก็สัตย์แต่บันเต้าเจ้าประกันท่าเมียนปัญหาข้อประปนข้อโกนเกยถึงอ้อหรืออาควางเมียนเอาไว้กูไอชงอลเตเพื่อนตะเมลมุกมีเงื้องที่เตอร์ประปอนเวียนั้นก็อ้ออารำจองสายสาวอย่าไว้จมูกแต่ให้มุกเวียซอโดยขมาวเฉาบ้าซอโดยสมปติไอประหอยนาเกตเล็บโจลทางโลกกำสุขาก็เมียนปัญหาจมูกหนิงเจียงกัดเสาะชัวไอ้นุ้งใส่มอมใส่มวยนั้นหายก็ลือทำเมียนจานเจียงนั่งตุ้ดีรีอาโลกประทีนบตามกสันสะเซมเนี่ยเด็กชมเชื่อทามันแจกหัวคือนิเยตกาเป็ดโลกประทีนนี่ก็มันน้อยเลยเรื่องกาเมสมิช้าจารานุบ้าบัจังดังสู่จุมเตียวโซมุราเต้าดังไอบ้าบุญเซลมุซาเวียดมุซาเวียตีเวระมณีนี่เมื่อเมื่อเต้าโรคในนามเนี่ยนิเยตรังเมียนตลแต่ซอบาอาควางอันนี้ไม่พูดกับเขาเมียนแต่กับใบปนนอได้เชื่อสมใดหรือว่าจังไรนี่บานอะไรเนี่ยอ่านในกระจุนเวียดนามได้ในสกไห้เมียนตรำบันตอดดอกเบิร์นเนี่ยปนนอผมเปิลผมใบเบิร์นเนี่ยปนนั้นลงไอ้ทำเมียนบูนเลี้ยงกันละในสกไห้อะไรบอกบูนเลี้ยงกันละฝ่าหายเชี่ยนั่นอังสูนึงเมียนมันใจเจมาโดยฉะนั้นโลกเย่คือยี่ยูนเชื่อเวียดนามพระกิตากรุภูมิดังอาเมียนคุ้มดังอาเมียนเมื่อสู่ลกครูเดครูภูมิลงเมียเรียดเวียดนามเมียเรียดคุยขโมยกองซะเมียเรียดในภูมิลงบาดยวนเมียไหนนะไม่ต้องเมียไม่กล้าบ่เวียเอาสินเจียจะขมายเอาแต่หาย
Hai à đà nâu chì dùn, nai triệp tra bình tà lê sạp nâng, viết có bất phânêch, mà phânêch tôl bò viên nâng thôi chì mơ mình khởi nâng, chọc bà miên dùn này nà. Chấm nay à lục mê đặc nằm pi nẹ tiết, nhóm mình chăm bạch như dê thế, tách thạc nhóm về bà hà. Ta sạch chạc thua miên khá thế, nì dê mì giang, ta tụt phơ mì giang, rất tập bùa à ách cô. Mà nuôi dương, bà chê nì dê của họ kê mà đòn hỏi, cả nì dê của họ lực tì pi, lực tì bay, lực tì buôn, vía nghe sưu thế bà rà el prơ của họ bàn giang nghe. Chấm nì dê ní, đào hỏi bì sao tờ khuôn. Tì pram, mê đặc nam của ta vía chạc cả sai sao ý khương nhiên, mình tai sổ ra thế. Mình chẳng bạch ta sổ ra thế, đại xìa nụ lưu tha mình đã sao ý sổ ra sao. Tại có nhiên rương xê và nhiên trở hùi. Rương cương nhiên nâng về miền tăng tập đi ẩm nai tâu và rương trở hùi yuôn nâng có xua đại xìa nụ tất đằng ngài và đây đi ẩm nai. Đôi khi thay chăng xếp ẩm nai căn tử dũ, căn tử nhiên. Mình chọn chốc, mình chọn chốc chênh bị cỡ ấy. Cả bởi nhiên hơi, khi ai thua vây đi phá đá bàn tầng ổn bà. Nói chứ nế. Mình mến chìa mê đặc nằm đỏ lọ thế. Mà bia chẳng hai bàn chìa khăn ông là thị bà chìa tuyệt bà tái khi cầm nót ảnh nát. Rồi bỏ mê đặc nằm ở miền trâm tại bia ảnh nát bà nọ. Bà mình cầm nót thế vì những đôi ác rà bây khoa hôn khoảng. Đã việc kranh nào lơ cỡ ấy nè dô rạch mần trái chiến xam sập chân năm tờ hai. Ây, thầy thầy nè, việc có bà ca thà viên nâng bần to đập chân năm rưu cổ chân cho nâng tờ tiết. Và rương ní dừng, mình chẳng ngồi thế. Ai anh chẳng nâu mà rôi xin nằm tiết còn chơi để cho bà ấy nâu bàn. Ngài chẳng thả ấy cả thả tớ. Bố thả nâu bàn rưu mình bàn, việc tớ là tài dương chẳng mơ luôn. Xong cầm phích thả, cứ tiết chẳng nhẹn nà. Kì bàn tiết thả ông xa chì vít rô bà khoang, bàn đó chùm nốt áo và sàn rô bà vi hơi. Giang nà cơ đào ấy, ngài ní. Nhóm bàn tiết tôn cho mùi nâng lô cọp sạch. Bà lô nền niên cho bà chìa chăm bà lô cọp sạch này mùi nè thị cô ra một tực đỏ núng. Lô bàn bình chế pháp nhóm thà vì thi cầm chặt ở khoáng nâng bùa ở dùn chân truyền biển núng lô miên. Tại khám ai mình prôm sạp lô xo. Nghe tê lô thà. Chà mai ọp lâu mên tên dân xâm lô pháp. Vì thi rùm đó mẹ đà Campuchia. Nâng vị thí cầm chặt ạc khoáng, tam vị thí na lục thà, vị thí nâng về nghề xo. Ba xua thà đã thà nghề nâng à nghề dạng na, lục có mình prap, prap đã thà chăm đoàn bê, lục có nâng prap thà ôi phơ dạng na. Ba buông xuông, dương của bạn buông xuông ơi. À lâu, đất tí môn, à cùng rõ khoáng, khám ai mối chùm hiêng phán đây, có cùng bung tà riếp chăm phơ. Ai chế phí xe nó thường ngay đập rộng phí đập rộng bay mì ná khả mục ní. Kì nâng đất tiên môn à khoảng tràn gần lại tràn chùm nạch nế tì krong Sydney, bà tế Australia. Đâm bay thơ áo khai tờ chứa rương. Đã bị phúc lô nâng chạp ở râm. Nhưng cũng đất tà mùi phí bà đất náy ở tràn nó mong với mình chạy thay bà mà thế. Gần à thơ rú tiên môn phí xâm bọ bào rư gò phí xe nâng. Mà thơ áo vết đôi cầm ngón tớ. Nên bà thế cũng thơ thao thao, nhưng thơ ở nàn này mới ổ ổ mên tên. Hãy đất rứt cả chong co viê, rứt cả xây nên chẳng rai, mà nữ chẳng rai nên vừa tơ tài bằng hành ở bì phụp lô kì khương thạc khmai, mà ai tự tuôn dốc mà nữ bạp ni. Mà thơ chia, mê đặng nâm rồi bỏ dương bàn lời. Ở lô nên nhưng mình đã sạp cho tì cổ rộp án, mê đặng nâm trâu tài cành sâl dàng hỏi ná có sâl pram nị đai. Đại xe nụ, đại xe l rương ca mê, bro chút, nâng chờ hùi yuôn. Bro ông đại xe l pa nà, bro, xùm lạp mà nụ, tạch nà. Priệp in chào bù ri, sao ngôi lạ. Mà bì bền đạp nè, trâu dục tổ chong nâng bừng côl, hãy có banh bà ha, đòi con dù thịa. Rồi hãy nâu, miên thọt con dục tổ bình chăng nô tam rô con nè, sọc kì khai than tiền. Nhi bàn châm chế sạch cầm nạch ác mà nụ sụt thoa chế tì bầm phất thọc tiếp tớ là mên tê nà sạch cầm cuốn đi bà. Sạch bàm nâng dương hào tha sầm đạch ấu khô chmua.
ียถ้าเอาออร์ลิงมาเคยมกมัดสะอาดนี่เย่นั่งกูเอาสลังโอ้ยคนเจ้าคนเจ้าคนเจ้าจกอวดไอ้สลับอ้อประมาณเลียนเนี่ยบานเมดังนำขมายมุนนี่ให้หนึ่งปัจจุบันกุมทาลายดาวตมีนตัวสบารใหม่โดยดาโลกสาวมเซกุมาโลกสังกัดทาเมดังนำจำบัดดาวตมีนตัวสบารใหม่นงกรันแต่สลับพรำเมียนมันตั้งกรุบพ้องบ่าไม่บานเจ๋อจังตามนุษย์ขมายอ้อคุณทว่าหายเรือไว้ยังน่ากระดอยยังเต้าบรรทอสไฟน์โรคมนุษย์ได้เมียนตัวสบารใหม่นี่อ่อยบ้านบายยังจองช่วยสร้างเมดากัมพูชีปีกระไดวีเนียเอาลุ้นในนี้จะตีเมตรัยเรื่องนี้มันเงยเสวีปีบ้านหนึ่งโรบาสหมดตัวหนึ่งไปนี่ยันเอามันตันคืนเมียนเมดังนำหน้าได้ยังหลุมมพญาโจกเวสนาระบอบประเทศจีดหนึ่งระบอบยังหนึ่งต่อเลเกหนึ่งนอลาเอ๋ยแต่ฉันเชื่อทามิ่นมิตรยังนำคะแนนใส่ถ้ากรมตกปึ้งเปะเลยเนี่ยตะไต้ปึ้งเปะเลยครวญยังประกอบท้ายยังประปึ้งเปะเลยครวญยังใต้ปัสสันจะยังขมิ่นเมดังน้ำหรือก็โดยเฉียบปัวขมบดกบาลยังมาหรือก็โดยวงสัตว์ดักขมิ่นเมดังน้ำตัวเฉียบสัตว์เป็นเอาขมิ่นเมดังน้ำบิมงไอ้ยังยังขมิ่นถึงเต่านารุ่ยคำคะแนนจันคะแนนสับอารมณ์ในเน่งจิตติเมตรัยกาปีมาสลมง่ายเชื่อมบันเลิกยกสุเผาสมถกรรมฐานได้เรียบเรียงโดยโลกสาวเซโกมาหมอกอ่านการนอกเชื่อมอ่านเรื่องบารมีแต่งดับบานปรำแต่หายนอสอลปรำตีแต่เชื่อมจุ่มเรียบท้านอสอลบุญสมโตเพราะเมียนเรื่องจราเรื่องเปย์ถอยลับสมารได้บาเพื่อนเพียงนิเยคอมาเขาคลาเต้าคลาสมภัยโตอาเทียสายพองเจาะมาจับปีประมุยคือบารมัยตีประมุยหาวทาขันไตบารมัยเต้านุ่งนอสาวต้องออปรามตีดเหม็นเหม็นบุญเดบะกันดัดเฟอเลงเงี้ยเงี้ยเป็นนั่งยำเฟอเข้าตาหายนอเหม็นมุกหมอกอันสุเผาทอสุเผาอาเอนักตีดเต้ารู้ยังไงอย่างน่ากระด้อยโลกซ้ำเซกุมาบานปรับขยมถาขยมอ่านทมเมอร์แต่ขยมนึงยลทมเมอร์แต่ขยมนึงยลเรื่องนึงครั้งนะคือส่องตังเนี่ยหนึ่งโลกมันเตะป่าจำเรียบตรังตรังแต่โลกนี่เย่มานึงขยมอดเมียนไอชงอลได้ไปเพราะเกินแต่เจี๊ยกาทไลน์ป่าก็น่ากิปรับมาถ้าเปรียติดกระดาวเนี่ยตึกเกาะเวทีเจาะชอลเบาะมาละเฮยอันนี้ยึดดังบ่ากันเลยได้จำบ้านหรือเหม็นบ้านอันนี้เรื่องมวยเพียงติดไอ้ดักยำอ่านมาตั้งอ่อนนึกยำจำอัดบ้านไอ้เด็กบ่าพลิกอ่อนได้แต่ไม่ก็ม้อยขาดเปลยำสมบัติอ่านบารมัยตีปมวยหรือคันเตบารมัยเหมือนสกิดได้ดูต่อตอนนี้บ่าประพบคันเตการมาปีอำนาจอดทนปีกาสู้ตรอมและคณะคันเตเมียนประเภทจะกุ้นในจีดดอกดองดำและจีสัญญาในรัตพอลกาดัมปีกาอบรุ่มกาบันต้นกาบ่มปวดเจ็ดดอกมัดมองดาลบกวลถือบ้านดอยกุมรอในจุมปัวมุกรูปทอจังประมุยแบบโจตามวิถีเจ็ดไก่คันเตเมียนเพื่อไก่คางสมราลสมรันเจ็ดจุมปัวกำหังนึ่งจุมปัวตุกกองวอลอุปสรรคพร้อมแต่งได้อันตรายครุบประกาดำไปเร่งตบแนวอกุศลกรรมกมออยการเมียนหรือกมออยช่วยบรรเทาตุ่มงอนต่อเลือดสัตว์กันแต่ครั้งพอลน้องเจียเจียเปรจันกุมาพระโพธิสัตว์ตรงบานอำนาจดอกกายยกตะบูเจียน้องเปรอักกีได้เปรเบดาโยลเคยทายัญญาปิธีนี้หนึ่งน้ำตะกันสกกิเตะพบปันใต้ตะลับเจเปรอ่องตะตัวบ้านเอาขันไตบารมัยได้เมียนกาสังกรวปีเปรอันตรีทีเรียกหายได้บันไทยมาปีวิริยะบารมัยหรือกาปรังไพรจุมเนี่ยลดตุกขเวทเนียหนึ่งปีอธิธานบารมัยหรือกาตั้งเจ็ดเจียหายดำบงจมพัวบ่มน้องนามวยไปประกอบเปรโพธิปะเคยทวาชมวเอธิบาทก
ก็การเมียนในขนมสันดานในประอังดับใบเตรียมครวนเจี๊ยสักจำโจมเจริญจัดเอาเมียนเจี๊ยกรึดรึงม้วนสำหรับยกใจจุ่มแน่ขนมเพียรกายกรุบจุ่มปูเมียนในถาอิติบาทอาการเมียนปีพร้อมประอังบันปรองเปรียบตุกจิมุนดาคาบุ๋มปิ้งเปรียบบารมีพรำปีสัจจะบารมีประพบสัจจะการเมาปินาการเมาปีใจตนาจังดังสิกได้ปิดจังเรียซาสิกได้ปิดหนึ่งจังดาตามสิกได้ปิดโนและขณะสัจจะเมียนเครื่องสมกอลเจี๊ยสิกได้ปิดเจี๊ยดำนาเตียงตรวจหนึ่งเจี๊ยเพียบสมัครตรองสัจจะเกิดสัจจะเมียนมุกเงียขางโอเตียงสันดานในสัตว์อ้อยดาตามสิกได้ปิดตามดำนาเตียงตรองหนึ่งตามเพียบสัจจะดำไว้อาจบันทอยนาการเยียยีปีอำนาจในปุ๋ยสังขารทว่าแต่ตายแต่ละบวงรวงลมสัตว์เอาทะเลขนมร้อนดาวในตุกเสาเปรียบรมครูเจมจ่าตรงบันตรัดดังระโหดดอกเปรียอาริยะสัจทว่าแต่งบุญดาลบัญเจปราบสัตว์โลกดังฉบาธาตุกแต่งดับปีกองปิจมีนประพบดานำไอสัตว์กาตุกคือกามตนาหาเพียเวตนาหาหนึ่งวิเพื่อเวตันหาปิจิมีนการรลดเต้าในตุกได้สาแม่เกียนปิจิมีนหนึ่งเพลาน้ำชพตโรคตีรลดพดในตุกคือเปรียอาริยะแม่องปรำใบปิจิมีนพอลขนมเจี๊ยเจี๊ยเปรียวิทุระบันเด็ดวรยะโพธิสัตว์ตรงประกันโยกสัจธรรมได้มันโปร่งโปลเปียกของเหาะปีพระแต่ให้ในชีวิตก็ได้โดยฉะนั้นพระองค์ก็สำราญบานเอาสัจบารมีให้ได้ร่วมเขียนหนึ่งปัญญาปารมีหรือกายโยชบาธาไตรโลกเมียนรูปะปรมัตเจตสักปรมัตหนึ่งเจตปรมัตแต่กิจมันรู้ปีปัญญาในไตรเละคือออนิจังตุกขังหนึ่งอนัตตาพร้อมแต่งได้ซ้ำจมวยหนึ่งวิริยะบารมีหรือได้เพียเยี่ยมนำไปกิจเจงปีสังขารทว่าดาวตายนอมสัตว์อจูบโนตุกเปรียบโพธิปะเคยะทว่าชั่วโพชงแกะก็การเมียนนกนองสันดานในเปรียงนำไปเตรียมครวนจะสักจำโจมเจริญเจ็ดไอเมียนเจียเยียนจุ่มนี่สำหรับเจงจ่าปีทว่าดาเจียสตรูเมียนในท่าโปชองแกอาการเมียนปีโปรเปรองบานปรองเปรียบตุกจิมุนดาคาบุ๋มปิงเปรียบบารมีพระใบอธิษฐานบารมีประพบอธิษฐานการเมาปีใจตนาจองเจงบุ๋มปิงเอากูบุ๋มนองนามุ้ยไปประกอบและขณะอธิษฐานเมียนประเภทจากการตั้งปัญญาเจ็ดดอเจียให้ขังดาวสำหรับจับดาวบำปิงแกกลางเงียนามุยรีอาเพียวเนียเมียนแบบบัดจากการตั้งปัญญาเจ็ดดำใบบรรทอสกรรมเพียบเชียบชวนระโหดระบานสำหรับพอลแกอธิษฐานเมียนตัวในตีจะทำมาปอลสำหรับดอลสันตุอ้อยสันดานกราวสุสตีตโรกาพรุ่ยดาวในอำเภอนามุยดาวจุ่มเนี่ยเจียปะท้อมเหลือเพียบรุ่ยเรียหรือกาบังอายบังอ้องหรือก่อดำน้าเหม็นดักแซกน้องเจ็ดพอลน้องเจียเจียเปรียเนมิเรียกดาวกระรุบตามการตั้งปัญญาธาหนึ่งเยี่ยงต่อสร้างเปรียพนัวและไปคืนสะจับดามการสเกลมวยสดใสอ้องเปรียโพธิสัตว์ก็ตรงบานสำไรแนวอธิธานบารมีเฮ้ยได้เมียนกาอุปถัมปีสัจจะบารมีหรือการด่ารุมลึกอ่อยดังเจนิกอัมปีเพียบปิดในปัญจคันดาตั้งดานอมสัตว์ไอลิกลวงขนองเจียดเจรียเพียที่หนึ่งมรณะดอสดใต้เจียตุกหนึ่งปีปัญญาบารมีหรือกายโยชบาธาไตรโลกเมียนรูปปรมัตใจตะสักปรมัตหนึ่งเจตะปรมัตแต่แตงกิจมันรุ่ยปีปัญญัติในไตรเละเมียนอนิจจังทุกขังหนึ่งอนัตตาเปรียโพธิปะเคยทว่าชั่วสติปัฏฐานก็การเมียนในขนองสันดานในเปรียอ่องดำใบเตรียมครวนจะสักจำช่วยดารมลึกจัดเอาเจ็บปรงประหยัดหนึ่งนึกจองจำเอาเอาไว้จะก็ซอ
nâng chia ạ có sọ, nó bêl ả râm tăng bởi mùi giang rốt cắt tạm bánh chạ vị thầy nâng mà nô vị thầy. Mên này thà, sẽ tếp bạch thán ạ cát miên, bì bọt bởi ống bánh prong priếp túc chứa môn, đòi cá bầm pính bởi bà mây. Bát giang này, giang này, xong có bàn chế an đào tì bầm bầy ái, xong tì bầm buôn thì đọc ở chọc tầm đoàn thật chắc. Bát bà mây tì bầm buôn cứ mê ta bà mây. Bà phục mê ta cát mau bì nà, cát mau bì chai tà ná chọn ỏi sát đà tây bàn tà tuôn bà giáo ích nâng sạc đầy sốc đôi khuôn ai đai. Lẹ khăn ạ, mê ta chế cun nà chiết đào vì xe vì xào. Đã xoay khơi nào cái đây mệt trầy, cả rập an rẻ tẻ rộng nế, cả dân đọc bởi nấy nâng bầm nón chọn ai sát đợt tây, ban sóc chùm rán phong đài. Kịch, mệt ta miền phía rạc kịch bà lạ khẳng ô tiên dân đán này sạch, ai sai sẽ cái đây ăn nất rập rộng mệt trầy chùm bò chôn đợt tây. Đã cầm bông đặc nằm đầm ná chí vết, khẳng phiếp sóc sàn chìa bỏ ra đây, cứ mình rùm lộp bầm biên, tớ tam lô phẹ tô xa nâng mô hạ này khuôn, đòi xa ả râm bạch cháy kát bì rụ bạch thoát tăng bà mùi giang đà chô rô màu nông bạch chạ vị thầy nâng mô vị thầy. Paul, nông chiết chìa bệ sô văn nà xàm, đòi mình bà tô xa, mình bong phía bạc nâng mình chong bìa cho mùi bạch lì dạ. Đà bánh bà hà bệ on nâng bruyên bư, bệ mà hà sát kò xâm rạch bà nâu mê ta bà mây. Hãy đòi miền cả cầm bía bì xe lạ bà mấy, rứ cả chia viên ạ của xo lạ căm mạ bọt bập, tàu lỡ sát đợt tấy nâng bì tiên lạ bà mấy, rứ cả bà rì chạ trọp là mấy chui xung cổ sát tiếng buông. Đại cầm buông chua bà tè nào kê đầy cầm sát tù rô quát ọt khuyên chư thức ăn, bè prum vi hìa thoa chmua gạ rô nà, gọ ká hớt miền nào khăn ông sân đá nấy bè ông, đầm bấy triêm khuôn chìa sách chăm chui đắc nằm chật, ở trẻ ăn nất nên chui xoay xoay bộ sạch. Đã cầm bông đo hơi nấu tục xào. Mên này thà cả rô ná ai cả miên bị bỏ, bởi ông bàn trông bị tục chứ môn, đại ca bầm bình bởi bà mây. Đọc ủ bê kha bà mây. Bà phúc, ủ bê kha cả máu bị chá tà na đầm bây cực rôn chất ở thất nâu không pháu chưa gần đàl. Lẽ khả nạ, ủ bê kha chia sẻ phía vẹn đã bằng hai anh chạy cho bác nào đầm ná, mình đúng yên tàu khẳng nà, đầm ná chỉ ập chìa cực. Bần tay, mình mến chỉ phía sức, sở bọn, chở ô, tùm ruộn. Thuê bà hát nâng là ngọn kháu, này chết nụ lời. Cách, ủ bê kha chìa cun là chiệt, miền mục nghĩa kháng đắc năm sần đán, này sát ở thất nâu chìa gần đào, rồi viếng. Sao mà nó, nâng tô mà nó. Mà khăn ông ạ khu xo là chật, khăn ông khu xo là chật, khăn ông bị bạ chật, nâng khăn ông kẻ ở nhà chật. Prom tiếng ai pro ngơi gần tài chung bố cả tạ tay chùy xong khá ra thua tiếng lại, nằm bấy bàn thất nâng khăn ông khu xo là thua. Paul, khăn ông chết chìa nê ra tẹ prum. Prom rõm mà sát trong bò rít bố đòi khu nà thua buồn giáng cử mùi sạch chắc. Rư cả dọa đăng chấp ba bích khăn ông trầy lốt, nâng trầy lẹ khăn ạ thoa, hai bà canh dọc tam kẻ tệ nu. Pi thâm mẹ, rư phiếp sơ chả rết bây bà cá, miên mà nô sơ chả rết và chay sơ chả rết nâng cai sơ chả rết. Pro hôn tàng chiên, cứ cầm lăng này chết, đàl ách bòng kráp, xong cót lô phía tổ xạ nâng mô hạ. Bây, tệ mẹ, rư cả cụp cồng bùa ên trí đang bà mùi. Nâng bốn, trà kẹt, rư cả lẹ bóng nâu tây và thoa. Hãy đưa chân này, bởi ông có xâm rạch bá nâu ủ bê kha bà rà mây. Hãy đòi miên ca tùm nục bòm rong bì nê khá mạ bà rà mây rư cả chênh trạ cam. Nâng bì vi rì dạ bà rà mây rư cả phía dìm đâm bây kích chênh bì sông khá rà thoa. Bởi bố thịp bà kê và thoa chmua bà lẹ. Có kát miên nâu khăn ông sân đá này bởi ông. Đâm bây tìm khuôn chỉ sạch. Chạm chúi đắc nằm chất, ở chế tốt khuôn, mình ở đây bắt đầu. Tạm ca ô tiền bị bụi xong khá rất thua, tờ rốt ạ có xa lạc cầm. Mình tốt bị ảnh trí bàn bình dồn bác sĩ đề bích, ẩm bị tô này sẽ trâu tiếng này, rồi bỏ sản hời. Mình này thả, bình lẽ, ai cát miến bị bỏ bệ ống bàn bỏng bệ tốt chứ môn, đòi ca bẩm bình bệ bạc mây.
บาดการเรียบรับมองนี้มันเจ้าท่าทอแตงลายสดแต่เมียนรึกวลเมียนหายเมียนปัจจัยสำหรับช่วยพยองดาวเมื่อการล้างหายเมียนพีบอาศัยขณีตะวิ่งตะเมาคือเหมือนเมียนการล้างโดยใจดันหรือไอ้ไอ้นูลาอีบกวลเมื่อจำนวนโยกเคยท่าบาดไม่ดับนี้เมียนและคณะเชี่ยรึดอำนาจตะวิ่งครองชีวิตประจำทั้งไงโดยมินรวลกิดปีกุศลหรืออกุศลสัตว์โลกก็คำบวงสรวงอ้อยเปรตตสบารมีช่วยเกรียมเมียนอปสะหรือตกเศร้าหมกดอลตามเป็ดบารมีดับเมียนสมัติเพียบเชียสบูดับใบได้เปรียบรมครูตรองปราประเทียนตุกอ้อยสัตว์สำหรับโยกตัวปราปราดำใบดอกสมอาดไอลในเจ็ดดับอย่างตนตายโลกเนี่ยเจจราอันกึดรำแต่นำเคลียคำโซดตุนติงรับดำใบกมอยบัดชมัวสบูแต่งดับใบตัววิ่งการจ้องจำเป็นผลิตการโยชบะในการปะเดบัดตามประตัวสบารมัยปิดเจ็บดอลจูนสาถุชวนเนื้ออานิสังดออดองอดอมนุเฮยบรรทบเมาอานิสังนี้รวมเองการบานเจียปัจจัยสำหรับช่วยยั่งเอาอานิสังเซ็งคือประทวใบกรมตีดก็การหลังเฮ้ยจำช่วยกำโตรสันดานในสัตว์อ้อยอาจปรองเปรียบตุกเจมุนดำใบตุบตัวจมวยหนึ่งกาตะแตงพีสองคาระทวดานน้อมอ้อยการอโกซอลละเจ็ดดอกปีอย่างเมียนโลเพะมูละเจ็ดพรมใบดวงโตสมูละเจ็ดปีดวงหนึ่งโมหะมูลเจ็ดปีดวงนอตามปัญจวิเทยหนึ่งมโนวิเทยพระแต่เมียนปัจจัยปีรูปทวแตงประมวยริอายประทวเจียอานิสังตังใบกรมดาการปีโจกใจในกาปะเดบัตเนาประตัวสบารมัยเมียนมุยสะพวันไตรไหตคืออโลเพะอโตสะหนึ่งอโมหะปีปรุมวิเฮทวปรุมวิเฮทวบุญคือเมตตาการณามุติตาหนึ่งอุเปคาหนึ่งใบประโพธิปะเคยทวาสามสัพพรมปีคือสเต็ปประธานบุญสมัปปะเทียนบุญอิทธิบาทบุญอินทรีปรัมปะเละปรัมโปชงแกปรัมปีหนึ่งเปรียอาริยะแมอองปรัมใบประโพธิปะเคยทวาสามสัพพรมปีอาจเราประโดยตอนหนึ่งตึกทลา37อันโดงสำหรับดอกเลี้ยงเจียมวยสะบูดับทุนคือเปรียบารมีดับนกไอลเจียกิลแหลกรุบย่างในสัตว์โลกสัตว์โลกกรุบรูปป่าแต่ใต้ตาอันใดตรสายวิลวอลเอชอบขนงวัดดะสองสาได้อนุเพียบในเจาะแตะหนึ่งประเดสันธิพระตายปัจจัยในกิลแหลสวัดดะกรรมวัดดะหนึ่งวิบาวัดดะดาเจียสเพียเวะนำอ่อยจูประเทศนาอานิจังตกขังหนึ่งอนัตตาสัตว์ต่างหลายนู่เปล่าประโดยบานหนึ่งปัวยุทธชนนกนองสมรภูมิดาไอตะตัวร้องกาบังประหาปีสตรอดอกำนาจอัปไรขนมครุบวิเนตีดังนั้นจะใกล้กาเปียเมย์เป็นเชียกาแต่ดาบังควบอปอลติเฮียนครุบขี้จิตเลนทานอ่อยหายไซสำหรับโจกปุ่นคือเหม็นจำเอาประจามเม็ดบังสร้อยหมักซึ้งนุ่งเติมน้ำเคลียบเอาประเสริฐประสาทดำใบโรคกันไหลกิ๊กปูในพอดปีกรสนานุเตยังน่าเหม็นชมพัวสัตว์โลกเปรียบรำมาครูจิมจ้าก็ตรองตูนเมียนเอาปรองเปรียบครุ่นจิมุนได้ได้เติมน้ำเคลียบปะเดบัดเปรตตัวสบารมัยนั่งจำร้านเปรียบโพธิปักเฮียทวาสามสับรำปีดำใบจำสเตะเพลากุมไอเมฆมังทมแตงใบเมียนโลเพะโตสะนึงโมหะไอ้น้ำสันดานไอ้ทะเลตกน้องอากุศลเจ็ดบ้านมาปิกาปิดถาอากุศลกรรมแตงลายดาสัตบานสางแตงคล้ายตัวจีอากุศลกรรมมาปัจจัยสำหรับไอ้กาจีอากุศลกรรมมาบิบะได้หนึ่งเตาประมูลตกนกน้องปัญจขันหายบังกอออยเมียนอกุศลปัญจคันวิบากดังที่บำพดมุกเจียนังจุมรุ่ยสัตว์ออยเตอร์เทอร์ประเดสันธิขนองตุกกระแตะพุบเจียมินรวยลายกาสร้างกฎวิเฮียซาลาเจเดย์จะกาโบเจียดอประสาเมนหายปนใต้กาสร้างเปรียตัวสบารมัยดังใบออยสัตว์บานซกสงับขนองอาธมาจะกาโบเจียดออดองอดดำบำพด
ít ở với tùm la hư chung bố, bởi bà rộng mực rưu chê mà chả hưởng. Tạ tâm mục, sẽ ca á thi bài chun xa thụ chuẩn ẩm bí bởi bố thị bạc hay dạ thỏa. Ta ở với tâu cứ bởi bố thị bạc hay dạ thỏa tiền xam xa bổng bí bà. Đào về nhà hỏi hay có mình đang chân ở dưới xe khá thế. Trong số mình chấp, bình nít bình nốt ngày nít tại bên này chó. Mình đang dựa tới tình đàm rương thoa á rô bó bởi xong ông cháu cháu cu đằng lại nó thừa ấy thế. Bọn ta khi ông trâu lô sau ông xe gồ ma bình cháu đại an hay nó chấp an đại hay bà cách bình chôn thì nó xì chô an lô nên nếng ai nâng mình dô lô tại dương mà riêng bà mình đẹp mình tích không cả an thì tớ tôi chưa chăm mình ban cả hay tôi cho dạng hát ở dưỡng dô lần tích, quân ta miên sẽ xóa khá nó không có bảo. Bạn, tập này cho, hãy chăm ngày cơ dưỡng chụp này tiết.